দিয়েরে আঁর ফোয়ারে বান্ধি ফেলাই দিয়ে, রাস্তার কিনারে মেসকি দিয়ে আঁর ফোয়ারে আগে বান্ধি এবারে ফেলাই দিয়ে ওইবারে, আর মানে টয়লেট গরিয়েরে মাতুল নিয়ে, হুসিন্নেত্তুন, মামুন হুসিন্নেত্তুন মাতুল দি আঁর ফোয়ার মাথা বেড়াই বেড়াই আঘাত গরি আঁর ফোয়ারে মাথার উদ্দি ফেপ তুলি রাস্তার কিনারে আনিয়েরে ফেলাই লেক্কি। আঁই এই আষ্ট জন আসামি দি, কিন্তু একজন আসামিত্তুন ফয়সালরে বাতিল গরি দি। ফয়সালরে যদি আইনর আওতায় আনে, তইলে আঁর ফোয়ার খুনির বেগ্গুনর বিচার অইবো, বেগ্গুনর প্রমাণ অইবো, ফয়সাল আরিল অইয়ে দে, কিন্তু আঁর ফোয়ার খুনি অইয়ে দে ফয়সাল। কলেজ ছাত্র শাহেদুল ইসলাম হত্যার 11 মাস পেরিয়ে গেল, বিচার নিয়ে শঙ্কিত পরিবার। চট্টগ্রামের পটিয়ায় কিশোর গ্যাংয়ের সদস্যদের হাতে শাহেদুল ইসলাম শাহেদ নামে পটিয়া সরকারি কলেজের মেধাবী ছাত্র হত্যার 11 মাস পেরিয়ে গেলেও বিচার নিয়ে শঙ্কিত তার পরিবার। নিহত শাহেদের পারিবারিক সূত্রে জানা যায়, 2023 ইংরেজি 1 জুন বৃহস্পতিবার রাত 10:30টার সময় ফয়সাল নামে এক যুবক মোবাইল ফোনে ডেকে ছনহরা ইউনিয়নের বাতুয়া ব্রিজ এলাকায় নিয়ে গেলে প্রতিপক্ষ 10-12 জন কিশোর গ্যাংয়ের সদস্যরা শাহেদকে এলোপাতাড়ি লোহার পাইপ দিয়ে পিটিয়ে হত্যা করে পালিয়ে যায় বলে নিহতের মা বেবি আক্তার অভিযোগ করেন। শাহেদুল ইসলাম হত্যাকাণ্ডের বিষয়ে তার মা বেবি আক্তার বাদী হয়ে গত 2 জুন 2023 ইংরেজি তারিখে পটিয়া থানায় একটি হত্যা মামলা দায়ের করেন। মামলায় সাত জনের নাম উল্লেখ করে আরও অজ্ঞাতনামা সাত-আট জনকে আসামি করা হয়। তবে নিহত শাহেদুল ইসলামের মা বেবি আক্তার তার ছেলে হত্যায় ফয়সাল নামে আরও একজন জড়িত রয়েছে বলে দাবি করে ঊর্ধ্বতন পুলিশ প্রশাসন তদন্ত সাপেক্ষে আইনগত ব্যবস্থা নেওয়ার জোর দাবি জানান। আঁই ফয়সালরে 100 বার ধরে ফোন গরির, ফয়সালে হতক্ষণ মোবাইল বন্ধ গরি দের, হতক্ষণ খুলের, তারপর ফয়সালে হদ্দে, "আন্টি, টেনশন ন গরিবো, 1 ঘন্টা বাদে তোঁয়ার ফোয়া যাইবো, হেফাজতে আছে।" 4 নম্বর ওয়ার্ড, আব্দুল আলমর ছেলে। সারারা চাচতো ভাই বুলি মনে গরি, আঁর ফোয়ারে ডাইক্কে দে বন্ধু রে, আঁর ফোয়া মোবাইল দি তিনবার ধরে, মোবাইল গরি দি তিনবার ধরে, আঁই ফুছার লইর, এবে হন ফয়সাল, ফয়সাল ঘরত আইস্তো হসন, হদ্দে না, গেইটর সামনে যাইদ্দি। ও ফুত ভাত খাইতে, হদ্দে 5 মিনিট পরে আইস্যুম। ফয়সাল আঁর ফোয়ারে আর ভাত খাইতো আইস্তো ন দে, ইতারারে লই যাই, এন্ডে অ্যাটাক গরি লাকি, আঁর ফোয়া উয়া মারি ফেলাইয়ে। আঁর ফোয়া মাইজ্জা উয়া যাদ্দে দোয়ানত। আঁর ফোয়ারে রুবেল তারা, মামুন হোসেন তারা, বেগ্গুনে আটকাই, সলমান টিঙ্কু তারা, এই আলার ফুতালা হদ্দে, শাহিদ্দে হডে যদ্দে। আঁর ফোয়া হদ্দে, আঁই শাহেদ নঅ, আঁই ফারবেজ, আঁই ফারবেজ। হঅ তোর ভাইরে আজিয়া 2 কোটি টিঁয়া দিলেও তোর ভাইরে মারি ফেলাইয়ুম দে। এরকম গরি আঁর ফোয়া যাইতে আবার বাতুয়া ব্রিজর তলে গেইয়ে, তোয়াইতো ভাইরে আঁর ফোয়ারে বান্ধি ফেলাই দিয়ে, রাস্তার কিনারে মেসকি দিয়ে আঁর ফোয়ারে আগে বান্ধি এবারে ফেলাই দিয়ে ওইবারে, আর মানে টয়লেট গরিয়েরে মাতুল নিয়ে, হুসিন্নেত্তুন, মামুন হুসিন্নেত্তুন মাতুল দি আঁর ফোয়ার মাথা বেড়াই বেড়াই আঘাত গরি আঁর ফোয়ারে মাথার উদ্দি ফেপ তুলি রাস্তার কিনারে আনিয়েরে ফেলাই লেক্কি। আঁই এই আষ্ট জন আসামি দি, কিন্তু একজন আসামিত্তুন ফয়সালরে বাতিল গরি দি। ফয়সালরে যদি আইনর আওতায় আনে, তইলে আঁর ফোয়ার খুনির বেগ্গুনর বিচার অইবো, বেগ্গুনর প্রমাণ অইবো, ফয়সাল আরিল অইয়ে দে, কিন্তু আঁর ফোয়ার খুনি অইয়ে দে ফয়সাল, ফয়সালরে আইনর আওতাত আনন অই ফরিবো। আঁই দি আসামি, ইয়ান হারি দিয়ি। নিহত শাহেদুল ছনহরা 4 নং ওয়ার্ডের নুরুল ইসলামের ছেলে। সে পটিয়া সরকারি কলেজের এইচএসসি দ্বিতীয় বর্ষের ছাত্র ছিল। ঘটনার দিন রাতে নিহত শাহেদের বন্ধু ফয়সাল ষড়যন্ত্রমূলক মোবাইলে ফোন করে বাতুয়া ব্রিজ এলাকায় নিয়ে গেলে 10-12 জন কিশোর গ্যাংয়ের সদস্যরা লোহার পাইপ দিয়ে এলোপাতাড়ি পিটিয়ে হত্যা করে পালিয়ে যায় বলে নিহত শাহেদুল ইসলামের মা বেবি আক্তার বারবার বলে আসলেও রহস্যজনক কারণে ফয়সালের নাম বাদ দিচ্ছে বলে অভিযোগ তোলেন তিনি। নিহত শাহেদুল ইসলামের মা বেবি আক্তার জানান, তার ছেলের হত্যাকারীরা আত্মীয় স্বজন, নানানভাবে তাদেরকে হত্যার হুমকি ধামকি, ভয়ভীতি প্রদর্শন করছে বলে বাদী ঊর্ধ্বতন পুলিশ প্রশাসনের হস্তক্ষেপ কামনা করেছেন। বেবি আক্তার মাননীয় প্রধানমন্ত্রী, স্বরাষ্ট্রমন্ত্রী, পটিয়ার এমপি আলহাজ মোতাহারুল ইসলাম চৌধুরী এবং পটিয়া থানার ওসি মোহাম্মদ জসিম উদ্দিনের সুদৃষ্টি কামনা করে তার ছেলে হত্যার ন্যায় বিচার পাওয়ার আশাবাদ ব্যক্ত করেন। আষ্ট জন আসামি, সাতজন আসামি, একজন আসামি পটিয়া থানায় হনো পুলিশ আঁর উগ্গা আসামি ন ধরে, উগ্গা রেফে ধরগি 1 নম্বর আসামি সলমান টিঙ্কু। পটিয়া থানায় ইয়েন হনো উদ্যোগ ন নের। শুধু আসামির ফক্কর মাইনষর লয় এই আত গরি গরিরে আঁরে এজু চার্জশিট ন দের, আঁর হনো এই কেসর উদ্যোগ ন নের। আঁই আঁর ফোয়ার হইত্যের মামলার এই প্রধানমন্ত্রী, স্বরাষ্ট্রমন্ত্রীর হাছে আঁই ইয়ান বিচার চাই, আঁর ফোয়ার হইত্যের মামলার বিচার চাই, আইনর আওতায় যেন কি বেক আসামি আনি ফাঁসির অর্ডার গরে। আঁই আঁর বুকুত্তুন যেন আঁর ফোয়া গেইয়ে গই, আঁই ইয়ানর বিচার চাই। আঁরে আসামির ফক্কর, বেক আসামির ফক্কর আত্মীয় স্বজনে আঁর ফরিবাররে, আঁর ফোয়া ছঅরে, আঁর আত্মীয় স্বজনরে ফইয্যন্ত হুমকি দের, মানে একজন আঁরা জেলত গিয়ে কি, ইয়ারগুনো মারি এক্কবার আঁরা জেলত যাইয়ুম। দুই ভাই আছে, দুনো ভাই মারি ফেলাইয়ুম। আঁর ফোয়ালরে সব সময় আঁর বেক আসামি হুমকি দের, আঁরারে যিক্কে যেইয়্যে অ্যাটাক গরের। আঁই ইয়ান শেখ হাসিনাত্তু, প্রধানমন্ত্রীত্তু আঁই এই বিচারগান চাই, স্বরাষ্ট্রমন্ত্রীত্তু চাই, আঁর ফোয়ার হইত্যের আঁই এই খুনর বিচার চাই। আঁই আজি 11 মাসর দে হনো বিচার ন ফাই, হনো উগ্গুয়া আসামি ফটিয়া থানায় ন ধরের, আঁই সার্কেল স্যারর হাছে ফইয্যন্ত গেই আঁই।